พี่น้อง ซุมเจ้าเห็นมาลัยอีพ่อเอะระเบียบวาทะศิลป์บ่ พ่อเอะดาวร้ายผู้เป็นตาฮักแหม โอ้ย ผู้ใดบุเอาพวงมาลัยไปให้ลาว พี่น้อง ลุงโทนี่ ลุงโทนี่ พวงมาลัยบ่แม่นใบ 100 บ่แม่นใบ 10 ใบ 20 ดี เป็นขนมมาอยู่มายาง โอ้ย จักขนมอีหยังบุ พวงบักใหญ่ ที่สำคัญอีกอันหนึ่งเด้อ อันหมูหันแหม เป็นโตแหม เสียบไม้อยู่ เสียบไม้อยู่ เป็นโตยื่นไปให้เทิงเวที ป๊าด โผดโพบักโม่บักแตง พี่น้องเอ๋ย ขอบคุณหมูหันจากลุงโทนี่ที่มาเสิร์ฟถึงหน้าเวทีระเบียบ พะนะว่านั่นน่ะ ป๊าด เอาหมูหันให้เป็นโต พร้อมกับกะอัน จักขนมก็บ่รู้ว่าขนมอีหยังบุ พี่น้องเอ๋ย ลาวเป็นคนดังทางโซเชียลเด้ ลุงโทนี่เนี่ย พี่น้อง เปิดร้านอาหาร ชื่อเสียงโด่งดังอยู่ ครัวลุงโทนี่ก็ได้ มื้อนั้นเพิ่นไปแสดงอยู่ใกล้กันพี่น้อง อันกับครัวลุงโทนี่ ระเบียบวาทะศิลป์นั่นน่ะ อีพ่อเอะดาวร้ายผู้เป็นตาฮัก ได้รับรางวัลนั่น พี่น้องเอ๋ย เอ๊ะ ขนมหยังว่า ซุมเจ้าเบิ่งซอยข่อยดู มันขนมหยัง พวงบักใหญ่นี่น่ะ ที่สำคัญเป็นไม้นี่หมูหันแน่นอน เคยเห็นแต่ศิลปินรุ่นใหม่เพิ่นได้เนาะ ใหม่ พัชรี จั่งซี้ ก้อง ห้วยไร่ จั่งซี้ เบิ้ล ปทุมราช จั่งซี้ ได้อันบักพร้าวเป็นแซงตั๊ว ได้บักทุเรียนแบกเป็นหน่วยมากก็มี พี่น้องเอ๋ย อีหยังมาอยู่มายางอันให้ตะพืดตะพื้อดอก ซุมเอฟซีตลกโปกฮานั่น พี่น้องเอ๋ย บัดนี้พ่อเอะโดนแล้ว บัดเนี่ย บ่แม่นวัยรุ่นได้ ผู้เฒ่าได้ ดาวร้าย ดาวร้ายผู้เป็นตาฮัก เอะ ภักดี พลล้ำ พี่น้องเอ๋ย เป็นผู้บริหารระเบียบวาทะศิลป์ เป็นดาวร้ายที่แหวกแนวสุดๆ ในช่วงนั้น แต่สมัยข่อยเป็นบ่าวเด้อพี่น้อง ดาวร้ายนี่ร้ายอีหลี นี่ฮ้ายนี่ฮ้ายอีหลี จนว่าคนฟังทางหลังนี่ โอ้ย กูอยากขึ้นไปนำมันจักบาดเด้ มันมารังแกพระเอก รังแกนางเอกคักแท้ มันมาซั่วคักแท้ บักตัวโกงตัวนี้ กูอยากจัดการมันจักบาดเด้ จนว่าคนทางหลังเครียดให้ แต่พ่อเอะเป็นคนที่เป็นดาวร้ายที่แหวกแนวมา เป็นดาวร้ายที่ตาฮัก ดาวร้ายที่ตลกโปกฮา สิเครียดก็บ่กล้าเครียดนะ หยอกเป็นนะ นั่นละ ลาวก็เลยเป็นดาวร้ายที่แหวกแนวมา แฮ่งท่าเต้นเพิ่นเนาะ อันบิดดากล็อกงอก ล็อกงอก ล็อกงอก หมุนไปแล้วก็บิดดากล็อกงอก ล็อกงอกนั่นน่ะ โอ้ย สมัยซุมื้อนี้นก พงศกรเลียนแบบคือสิตายเนี่ยพี่น้องเอ้ย แล้วก็ศิลปินรุ่นใหม่หลายคนก็เลียนแบบลาวพี่น้อง วันนี้เจอแล้ว เจอหมูหันเป็นตัว โจพวงขนมหรือพวงอะไรไม่รู้ พวงบักใหญ่มายุมายะพี่น้องเอ๋ย กับพ่อเอะระเบียบวาทะศิลป์ เป็นศิลปินที่ตาฮัก เป็นผู้เอามาให้ก็เป็นตาฮักพี่น้องเอ๋ย ม่วนๆ ซื่นๆ นำกัน เอาเว้าข่าวอีพ่อเอะมื้อนี้นะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ